เคยกินบ่แจ่วแมงแคงคอ สมัยซุมื้อนี้หากินยากยาก เด็กน้อยซุมื้อนี้บ่ฮู้จักดอก สมัยแต่น้อยๆ กินรุ่นพ่อรุ่นแม่พุ้นละ เพิ่นพาไปหา อยู่บ้านน่ะมันสิเป็นสวน เป็นมีกกบักคอ กกบักแงว จับอยู่นำกกบักคอเนาะ แมงแคงคอ ตัวมีปีกแน่ ตัวบ่มีปีกแน่ ก็ไปจับนำเพิ่น มันแพงพร้อม มันหากินยาก ปีหนึ่งมีเทื่อหนึ่ง นี่ล่ะ มันสิมีช่วง ก็เลยถามเพิ่นว่า เอ้า แม่สิเฮ็ดจั่งใดกิน ว่าซั่นว่า เพิ่นก็เลยว่า ก็สิเอาไปป่น สิเอาไปตำใส่แจ่ว เพิ่นว่าจั่งซี้ เพิ่นก็บอกวิธีว่า เออ นี่ เฮาก็ไปจี่บักพริก เอามาตำบาดนี้ ตำ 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 ซุมเป็นปีกน่ะ เออ แมงแคงอะ คันซุมเป็นปีก เฮาก็เด็ดปีกมันออก แล้วเฮาก็มาตำใส่กัน มันคือขิวแท้ เพิ่นก็เลยว่ามันบ่ขิว มันสิหอม มันสิหอมคือคล้ายๆ กับแมงดานี่ล่ะ ความหอมของมันน่ะ เพิ่นว่าจั่งซี้ บาดนี้เฮาก็ใส่ผงชูรสลงไป ใส่น้ำลงไปจักหน่อย ที่สำคัญบาดนี้เฮาก็มาใส่น้ำปลาร้า เฮาก็เยาะ เยาะ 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 บาดนี้เฮาก็มาเทลง บาดนี้เฮาก็สิไปลวกผัก ผักต่างๆ นั่นล่ะ เฮาก็มาลวก อีกอย่างหนึ่งคันเฮามีหนึ่งอีปูนั่น แฮ่งเข้ากันหลายเด้อ นึ่งข้าวเหนียวบาด ข้าวเหนียวบาดที่เฮาเอาดอกดินมาเฮ็ดบาด ดอกดินบางคนสิบ่ฮู้จักเด้ สมัยซุมื้อเด็กน้อยก็บ่ฮู้จักเด้ ดอกดิน ปีหนึ่งมีเทื่อหนึ่งคือกันเด้ดอกดิน เฮาไปเอามานำภูเนาะ เฮาไปเอามาจั่งซี้ มันสิเป็นแบบสีงามบักคักเลย สีเป็นคือข้าวก่ำนี่ เออ เฮามากินกับแจ่วแมงแคงนี่ ป๊าด เจ้า มันเข้ากันคักกับข้าวแม่ เว้ย กินเข้าไปบาด เอาคำเข้าจ้ำ ตวยแจ่วแมงแคงเข้าไป หากินยากเด้อ สมัยซุมื้อนี้หากินยาก นี่ล่ะแนวผู้เฒ่าเพิ่นพาเฮากิน